역시 참나무 장작 2덩어리 넣고 거기서 서비스로 준 불쏘시개용 마른 참나무 장작을 뗐는데 너무너무 잘 떼지고 있습니다. 그리고 이 난로를 뗄 때 그 주의사항은 불 떼기 전에 이 안에 이렇게 열어보면은 그 장작을 일로 잘 안 들어가서 이 위에서 넣다가 보니까 이 안에 그동안에 뗐던 그 재들이 엄청나게 많은 것입니다. 이 안에 샅샅이 다 청소하고 이 밑에 재도 청소하고 그리고 나서 불을 붙여야지만 매연 같은 것이 안 나오고 굉장히 잘 땁니다. 오늘은 비가 오고 그래서 4시간 동안 밭에서 풀도 뽑고 민들레 온갖 잡초를 뽑고 나무 철쭉도 이사시키고 해서 뼈꼬리 쑤신데 이렇게